వెల్కమ్ టు మై ఛానల్ సాయిస్ క్రియేషన్స్ అండ్ కలెక్షన్స్. ఈరోజు ఎంతో హెల్తీగా టేస్టీగా ఉండే జింజర్ గార్లిక్ సూప్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. ఇప్పుడు ఒక ప్లేట్ తీసుకొని అందులో 2 ఇంచెస్ అల్లం ముక్కని, 10 నుంచి 12 వెల్లుల్లిని, ఒక క్యారెట్ని, సరిపడాన్ని మిరియాలని, ఒక 2 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ని తీసుకుందాం. ఒక చిన్న రోల్ని తీసుకొని మనం తీసుకున్న ఆ వెల్లుల్లిని కచ్చాపచ్చాగా దంచుకొని పక్కన పెట్టుకుందాం. అలాగే అల్లం ముక్కని కూడా దంచి పక్కన పెట్టుకోవాలి. ఇప్పుడు గ్యాస్ ఆన్ చేసి ఒక బౌల్ పెట్టుకొని బౌల్ హీట్ అయ్యాక అందులో ఒక టేబుల్ స్పూన్ నెయ్యిని వేసుకోవాలి. నెయ్యి బాగా హీట్ అయ్యాక అందులో మనం దంచి పెట్టుకున్న అల్లం వెల్లుల్లిని వేసి ఒక 3 మినిట్స్ వాటిని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోకి మనం కట్ చేసి పెట్టుకున్న క్యారెట్ ముక్కలు ఒక 2 టేబుల్ స్పూన్ ఇందులోకి యాడ్ చేసుకొని దీనిని బాగా ఫ్రై చేసుకోవాలి. ఇవి ఇలా బాగా ఫ్రై అయిన తర్వాత ఇందులోకి 1.5 గ్లాస్ వాటర్ని కూడా యాడ్ చేసుకోవాలి. ఇలా మరుగుతున్న సూప్లోకి ముందుగా దంచి పెట్టుకున్న మిరియాల పౌడర్ని ఇందులోకి వేసుకోవాలి. అలాగే దీనికి సరిపడినంత సాల్ట్ని కూడా వేసుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని ఇందులో 1 టేబుల్ స్పూన్ దాకా కార్న్ఫ్లోర్ వేసుకొని 2 టేబుల్ స్పూన్ వాటర్ని ఇందులో వేసుకొని నీట్గా ఉండలు లేకుండా కలుపుకోవాలి. ఇలా బాగా మిక్స్ చేసుకున్న కార్న్ఫ్లోర్ వాటర్ని సూప్లోకి యాడ్ చేసుకుందాం. ఈ సూపు సీజనల్గా వచ్చే జలుబు దగ్గుకే కాకుండా బాడీకి మంచి ఇమ్యూనిటీగా కూడా పనిచేస్తుంది. ఇలా మరుగుతున్న సూప్లోకి ముందుగా తరిగి పెట్టుకున్న కొత్తిమీరని యాడ్ చేసుకోవాలి. ప్రజెంట్ సిచ్యువేషన్లో మన బాడీకి ఇమ్యూనిటీ చాలా అవసరం కాబట్టి ప్రతి ఒక్కరూ తప్పకుండా ఈ సూప్ని ఇంట్లో ట్రై చేయండి. చూసేసారు కదా, మనం ప్రిపేర్ చేసిన ఫుడ్ రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి సర్వింగ్ బౌల్లోకి తీసేసుకొని సర్వ్ చేసేసుకుందాం. చూసారు కదా, ఎంతో టేస్టీ హెల్తీ సూప్ రెడీ అయిపోయింది. నా ఛానల్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ కూడా చేయండి. మరిన్ని మంచి మంచి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.